얼마 전에 김밥 해줬는데 우리 집 뚱땡이들이 요즘 계속 김밥 타령이에요. 재료 사러 가기 귀찮아서 오늘은 집에 있는 걸로 냉털합니다. 냉동실에 있던 대패지리산 흑돼지 꺼내 구워주고 검은 털 있어요. 먹을 거면서 한번 나대보고 달래된지 하려고 사돈 달래 깨끗하게 씻어서 양념 간단히 맛소금, 고춧가루, 후추, 깨, 참기름 단무지 대신 깍두기 잘게 썰고 밥은 현미식초랑 통깨로 간해주고 냉털 재료들 하나씩 꺼내서 시작합니다. 김반으로 잘라 밥 얇게 깔고 깻잎, 참치, 마요네즈, 깍두기, 치즈, 볶은 당근 넣고 돌돌 대패 흑돼지, 달래무침 넣고 돌돌 파김치 넣고 돌돌 풋마늘 넣고 돌돌 계속 기계처럼 말아줍니다. 다시 달래로 돌아와서 또 돌돌 잘라서 한 입 먹어보면 겁나 맛있어요. 좋아요, 구독 눌러주시면 또 올게요.